안녕하세요 여러분. 요즘 삶이 답답하고 뭔가 바꾸고 싶으신가요? 그렇다면 이 세 권을 주목해보세요. 첫 번째, 인생은 순간이다. 81세 현역 야구 감독 김성근의 묵직한 메시지. 꺾이지 않는 마음으로 묵묵히. 작가의 길을 가는 저에게도 큰 울림을 준 책이에요. 나이가, 환경이, 상황이 핑계가 될 수 없다는 걸 보여줍니다. 두 번째 책은 원신입니다. 두 마리 토끼를 쫓으면 결국 둘 다 놓친다. 이 책은 삶을 바꾸는 단 하나의 일에 집중하라고 말해요. 저에게 원신은 글쓰기입니다. 당신의 원신은 무엇인가요? 세 번째 책은 최고의 변화는 어디서 시작되는가입니다. 변화를 원한다면 의지도 배신도 아닌 환경을 바꿔야 한다고 말해요. 10년 넘는 연구 끝에 저자가 깨달은 단 하나의 진실. 환경이 바뀌면 사람도 바뀐다는 사실. 혹시 당신을 가로막는 건 당신 주변일지도 모릅니다. 당신의 삶을 바꿀 단 한 권, 이 중에 있을지도 모릅니다. 어떤 책이 가장 끌리시나요?